เฮ็ดให้พ่อกังวลใจอีกแล้ว ในความฝันบ่พ่อ ก็ว่าได้เถียงกันกับเขานั่น ว่ามันยังสิมาออกดูแท้ มันออกลาวไปแล้วนี่ ออกอีกมันก็ออกได้ตัว เลขปู่สิเตะหมู่มึงอีกเด้ เพิ่นว่า จักคนทางใดก็บ่ฮู้นั่นนะ ในนิมิตฝันดอกนี่ ครับ บัดนี้เพิ่นมาเว้า บัดนี้เพิ่นบอกว่า 514 มึงบ่ต้องซื้อก็ได้ ให้ซื้อเอา 615 เลย กับเลขที่เพิ่นให้ต่อต้นงวดนั่นล่ะ ครับผม มันสิเตะมาอีก เพิ่นก็ว่าจั่งซั้น ว่าเป็นผู้หญิงเด้ ได้เถียงกันกับพ่อนี่ มันเว้าได้จำได้กำหูเลยเด้ เดี๋ยวนี้ ครับ มันจำได้ชัดเจนกว่าซุเที่ยวนะ บัดนี้ก็ฝันว่า จ้าพ่อมาอีหยังได้ออกมาฮอดพี้ล่ะ ว่า โอ้ย เต็มหมดเลยน่ะ คนบ่ครับ เด็กๆน้อยๆ เออ โอ้ ลางคนก็เว้ากันว่า ม่วนบ่ หมู่มึงม่วนบ่ มันเว้ากันเด้ ในคำฝันนั้นว่าแนมไปนี่สิเต็มเลยนี่ ย่างออกมาดำๆ มอมๆ แมมๆ บัดนี้ที่มาเบิ่งหมอลำมื้อนั้นสิบ่แม่นอยู่แต่ในนี่เด้ เออ มันถามกัน มันมาจากพุ้นก็มี เพราะมันก็สิมาจากพุ้นล่ะว่า ป่าช้าอยู่นี่เด้ ครับ อ๋อ เนี่ย ปากแก้มลิงเป็น แสดงว่าดวงวิญญาณนะ บัดนี้อีกอย่างหนึ่งพ่อก็เลยว่า ตั้งแต่เป็นวัดเป็นวาขึ้นมานี่ บ้านนี่บ่เคยจัดหมอร้องหมอลำอีหยังให้เขาเบิ่งจักเทื่อ บ่ทันมี มีปีเดียวตั้งแต่ครูเพิ่นมาปฏิบัติเก่าแก่ศาลนี่เริ่มแรกเลยนี่ ครับ เออ เพิ่นถืก เอื้อยเพิ่นถืกได้เป็นล้านกว่า เขาเอาเสียงอีสานมาลงอยู่พู้น เดินไปฝั่งหนองสาใหญ่พู้น ช่วงนั้นเขาจกไม้ เขาบ่ทันได้ปลูกต้นไม้เนาะ แต่กี้ ครับ นั่นล่ะ มีเท่านั้นเอง อันนี้มันก็สิถืกอกถืกใจคือจั่งใดนี่แหละ พ่อก็มาแปลกเนาะ แต่ว่าเลขนี่พ่อว่าอยู่ในนี่เด้อ ย่านเตะกลับมาคือเก่าอีกอยู่ในเลขนี่ ครับ มันออกแปด ออกเลขต่างประเทศ 842 เลขเพื่อนบ้านมันออก 842 พ่อว่าจั่งซี้นี่ พ่อว่าย่านมันออก 248 นี่ เลขมัน คันเป็นจั่งนิมิตคำฝันนี่เด้ ครับ เราก็บ่ต้องให้พี่น้องหลายโต ครับ เขียนไว้โลด 248 นั่นกับ 615 พอ เพราะว่ามัน ตัวเก่าเนาะ มันเถียงกันย่ำอยู่แต่นี่นี่นะ เออ บัดนี้บักคนใหญ่ๆ ใหญ่เสื้อบ่ใส่ แต่ว่าเพิ่นนุ่งผ้าสะโหลงนี่ล่ะ แต่ว่ามันหากเอาเหน็บอัน เหน็บกับเอวมัน ให้ซื้อเอาตัวนั้นว่ะ มันว่า ถ้าบ่ออก 615 มันก็สะเลาะหมู่มึงระวัง ปู่เคยเฮ็ดหมู่มึงอยู่บ่เซา หมู่มึงคือบ่จำนี่นะ เออ เลขสองอยู่นี่ล่ะ สองโตนี่ แต่ว่าเป็นหยังจั่งล่างนี่ผัดบ่ย้ำให้พ่อเด้อ คันแม่นฝันจั่งซี้นี่ พ่อว่าสิได้อีก สิเข้าอีกเลขปู่นี่ ถ้าบ่ออกสามโตบนแต่ต้นงวดก็สิออกตัวนี้ 615 เลย ถ้าบ่ซั่นก็สิ 248 ครับ เตะกลับอยู่นี่ ปู่เพิ่นมักอยู่จั่งซั่น ออกแล้วก็ออกอีกได้ เพิ่นก็ว่าอยู่ส่ำนี้ สิว่าจั่งใด เลขบ่หลาย งวดนี้บ่หลาย แล้วก็ล่างเพิ่นบ่ย้ำให้ พ่อก็บ่หาญว่าคือกันเด้อ เพิ่นเน้นแต่เลขบน เพิ่นเน้น คันสิว่าเป็นล่าง มันก็เป็นเลขสามโตนะ เฮาสิเป็นล่างได้อยู่บ่ ก็แล้วแต่ FC แล้วแต่ FC จะจับ จับเอาจั่งใด เวลาเฮาเล่นเฮาซื้อ เฮาก็ต้องได้ล่างบนไว้อยู่แล้วเนาะ ก็เลขอยู่ในกลุ่มของสามตัว แค่นั้น FC ก็จับเอาเนาะ ที่นี่พ่อยังพ่อก็มักคือกันแบบนี้ เออ พี่น้องเฮาสิบ่ได้ลงทุนหลาย แม่นครับ ให้เพิ่นจับเอา จั่งใดเฮาก็ได้ล่าง เล่นล่างบนไว้อยู่นั่นน่ะ สิเป็นตัวเดียวไป ครับ เออ ให้เล่นเอา 248 แล้วก็กับตัวเขาย้ำกันดูๆ เนี่ยนะครับ 615 นี่ล่ะ ครับ แต่ว่าล่างมันบ่มี จะให้พี่น้องพิจารณากันเอา ได้อยู่ดอก ยังสิได้อีกอยู่นะ คันฝันจั่งซี้ เพราะว่ามันฝันดีมาตลอด พอคันเลขสิเข้านี่ พ่อเคยสังเกตมันสิเป็นในตัวอยู่ดอก ถ้าเลขงวดใดสิเข้าปั๊บนี่สิ คันรอๆ มื้อเลขสิออก มันสิเป็นหนหวยในตัวเจ้าของ เป็นหนหวยแล้วก็ผู้ใดเว้าอีหยังมาจั่งซี้ โอ้ย มันหงุดหงิดน่ะแหม นี่ก็มื้อวานนี่คือกัน เด็กน้อยมาแล่นเล่นอยู่หั่น โอ้ย ไล่แม่นซะสู่ซะซ้ายไป มันหนหวยยังเป็นจั่งใด ครับ มันนี่ก็ได้คุยกับปู่ เข้าไปนุ่งขาวนุ่งหยังไปอย่างดีเลยเนี่ย ได้ไปยืนเว้ากัน ครับ เลขนั่น บ่ให้หมู่มันไปนั่น มันก็โง่ ยังพ่อสมบอกมันหลายเที่ยวแล้วว่าหมู่มึงคือโง่แท้ ก็บ่พากันซื้อเอา ถ้ามันซื้อเอาน่ะ มันก็ได้ตัวเทิงลาวเทิงเลขไทยพุ้นเนาะ นี่ล่ะ ในนี่ล่ะ บ่ต้องเอาหลายตัวว่า ครับ เลขออกอยู่ในนี่น่ะ แม่นถ้ามันบ่ออก 615 ก็ออก 248 นี่แหละเลขนี่ เพราะว่ามันเถียงกันสองคืนซ้อนให้พ่อได้ยินนี่นะ พ่อมัน ครับ มันเว้าแบบบ่ได้แปลเลย มันก็จำได้หมดเนาะ หมอหนึ่งก็ว่า มันสิมาอยู่บ่ 615 หมอหนึ่งว่า เป็นหยังมันสิบ่มา มันออกดีบ่ดี มันสิออก 1 โอ้ย 5 16 ซ้ำตัว มันก็เว้ากัน บัดนี้ทั้งที่มันเว้ามาหลายนี่ คือมันเน้น 615 นั่นล่ะหลาย เน้นๆ เลยมั้ง เน้นเลย ว่าคันมันได้ย้ำส่ำนี้พ่อก็ว่าบ่อยู่นะ เนี่ยมันสิเป็นคือเที่ยวก่อนเห็นบ่ ครับ ว่าหลวงพ่อไปเขียนให้นั่น เออ แม่นๆ บัดสิไป ย่างไปได้สองสามก้าว ยังกลับคืนมาย้ำพ่ออีกอยู่ มึงอย่าลืมให้เขาซื้อให้ได้เด้อนี่ 894 น่ะ มันก็ออกอีหลี ก็บ่เป็นตาสิออกก็ออกนะ มันก็ออกเลขต่างประเทศไปนะ ครับ แต่ยังมาเตะออกเลขใหญ่อีกสามตัวนะ เที่ยวนี้พ่อก็ว่าอยู่ออกอีกทีหนึ่ง นะ มันเป็นจังซี่ ออกอยู่ดอก มันบ่หลายตัว ครับ ตัดเอาเด้อ เอฟซี นะครับ นี่ล่ะ ก็ให้พี่น้องก็เบิ่งให้มันดีๆ เบิ่งให้คักๆ เนาะ ครับ บางคนก็สิว่าอยู่หม่องใดคือบ่เข้าอกเข้าใจ ก็บ่เคยปิดเคยบังนี่ ก็ให้เบิ่งกันอย่างชัดแจ้ง นั่นนะ เห็นบ่ เห็นบ่ เห็น แล้วก็มีแค่นี้ล่ะเลขปู่ แต่ว่าตัวนิมิตคำฝันนี่หลังจากบวงสรวงเพิ่นนี่ล่ะ เพิ่นเข้าไปบอกตัวนี้ล่ะนี่ น้องจับเอาให้ดีเด้อ นี่ล่ะ เน้นย้ำเลยนะครับ หันไปข้างหลังนะคะ เน้นย้ำเลยนะครับ พี่น้อง เอฟซี เพิ่นสิได้เข้าอกเข้าใจกัน เบิ่งให้มันคักๆ บัดออกไปแล้ว ผู้ลางคนก็ว่า โอ้ย เบิ่งบ่ชัด เพิ่นว่า เบิ่งบ่เห็น บางคนก็ว่าเห็นอยู่ แต่บ่ได้ซื้อ คันว่าซั่นมันถืกอยู่ดอก บ่ได้ซื้อนะ เที่ยวนี้ก็คือกัน ครับ ก็อย่าถิ่ม ครับ เลขตั้งแต่ต้นงวดนี่ ครับ มันออกลาวไปแล้วล่ะ สามตัวนี่ ออกแล้ว ทีนี้พี่น้องก็สิมากังวลใจเพราะหยัง กังวลใจว่า นั่นล่ะ มันออกต่างประเทศเพื่อนบ้านไปแล้วเด้อพ่อ พ่อสิบ่เล่น ครับ มันหามันเตะกลับมานี่เฮ็ดจั่งใด หว่างหนึ่งนี่มันออกลาวนี่ สามตัวนี่ 842 นี่ ครับ ตรงๆ วันนี้มันออกไปนี่ก็ได้ตัวนี้ 248 นี่สิ มีไผไปห้ามมันได้เนาะ อันนี้ล่ะให้เล่นเอาแค่นี้เองนี่ ครับ แนวทาง ตัวนี้เพิ่นเข้าไปย้ำนี่ หลังจากหมอร้องมาลำให้เพิ่นเบิ่งนี่นั่น ไปสองคืนซ้อนๆ นั่นล่ะ ครับ ย้ำๆ อีกรอบ พี่น้องจั่งใดก็บัดสิว่าใส่สองตัวล่างมันบ่มีดอก เพิ่นให้จั่งซี่ พ่อก็ให้จั่งซี่ ให้เอฟซีจับเอาเองนะ คือพ่อก็บ่ฮู้นะ เพิ่นให้จั่งใด พ่อก็บอกพี่น้องไปจั่งซั่นนั่นล่ะ จั่งใดเฮาเล่น เฮาก็ต้องล่างบนไว้อยู่แล้วล่ะ ครับ ครับ ออกอยู่ในนี่แท้ๆ แต่ว่าพี่น้องก็ระวังแน่ล่ะ บัดหามันลงแต้มขึ้นแต้มเนาะ นี่เท่านี้ก็ได้ แต่มันมาไอ้ 4 หรือ 14 จั่งซี้ก็ได้อยู่ มันก็เป็นเลขบ่หลายตัวดอก ตัวนี้บ่แม่นต่างประเทศเด้อ รัฐบาลไทย รัฐบาลไทยเฮา นี่สองตัวนี่ล่ะ ถ้าหาหนีไปมันก็ต้องมาจั่งซี้ ถ้าตัวนี้หนีไปมันก็มาตัวนี้ ระวังจะมันสิจับกันมาใส่เอา เอา บ่ว่าแต่สิเป็นทางด้านพ่อใหญ่แม่ใหญ่ ป้าลุงสูงต่ำก็ดีนะ บ่าวและสาวหั่นล่ะ เอาไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัดก็ดี หรือว่าอยู่ต่างบ้านต่างประเทศพุ้นล่ะ ก็ขอให้ส่วนบุญส่วนกุศล สิ่งศักดิ์สิทธิ์ของปู่ขาวก็ดี จงนำไปบันดลบันดาล นำไปปกป้องรักษาเพิ่นเด้อปู่เอ้ย ให้เพิ่นได้กินได้อยากเด้ ลูกเต้าเหล่าหลาน เพราะความมันทุกข์ยากลำบากอยู่ละปู่ จั่งได้ไปทำมาหากิน บางครั้งบางเทื่อผู้ลางคนก็สิ้นเดือนมาก็ค่าน้ำค่าไฟก็บ่พอ ให้ลูกให้หลานได้ขอพึ่งบุญญาบารมี เอาให้สามตัวตรงๆ เด้อปู่เด้อ งวดที่ฮอดสิถึง ซอยเหลือลูกเต้าเหล่าหลานผู้ยังตกทุกข์ได้ยากอยู่เด้อปู่ ให้เพิ่นได้กินได้อยาก ได้สร้างน้ำทำบุญต่อไปเด้อปู่เด้อ เฮ็ดหยังก็ให้บันดลบันดาล ให้ผู้ข้าได้มีโชคมีชัย คือผ่านๆ มาแล้วปู่ เอาสามตัวตรงๆ อีกเด้อปู่เด้อ บัดนี้ สาธุ สาธุ